আচ্ছা, আর বেশি না, তাও ঢুকি গেছিল। হ্যালো, সালাম আলাইকুম। ও, কবির নি রে? ওয়ালাইকুম সালাম। তুমি কে বা? তুমারে তো আগে ই গাঁওত দেখছি না লাগে। আয় রে। পরিচয় কিতা আপনার? ও কিতা কইলে রে কবির, লেমটা খালর বন্ধু, ভুলি গেলে নি? লেমটা খালর বন্ধু? ও ভাইরে, আমি তো তুমারে চিনরাম উনরাম নায়। এই হারমাদ, বালা করি নজর খান মেলিয়া দেখ, আমি কটাই মিয়া। কটাই মিয়া? ও সোনা মাই গো, এরে, দাড়ি উড়ি রাখিয়া তো বা পুরা মুরব্বি অই গেলা। আইলা কুন দিন? ও সোনা মাই গো, তুই কিতা কম মুরব্বি অইছত নি? আচ্ছা, ইতা মাত বাদ দে, ও মাত্র আইয়া ল্যান্ড করলাম। ও বা এরে, একবারে আইছো না আবার যাইবায় গি? না, একবারে আইছি, দোয়া করিস। দোয়া করতাম? কিতা দোয়া করতাম? এরে, উইকেট আর ওটা ফালাইয়া যাইতায় গি নি আরো 12 বছরর লাগি? ধুর যা, আমারে কিতা দেখতে খুনি লাগে নি হাছাউ? না, না, তুমি কটাই বাবা, সাধু বাবা, এর লাগিউ তো হউর মারিয়া 12 বছর জেল খাটিয়া আইছো। ইখান ভাঙ্গিয়া না কইলেও আস্তা গাঁওর মানষে জানইন, কটাই মিয়ায় জেল খাটছইন বিনা দোষে। অখন এক কাম করি, যাগি কেনে যাইতে, আমিও যাইগি। ও ভাইরে, কার বাড়ি যাইতায়? তুমার বাড়ি ঘর কুন্তা আছে নি? কেনে রে মনা, বাড়ি ঘর কিতা কেউ নিছে গি নি? না, হি আছে, না খাইয়া আর কত থাকবো, এর লাগি তাইন তাইনউ গাঁও ছাড়িছইন। ই কিতা কস রে কবির আলী? আমার বউ হুরুতা কই আছে জানোস নি? হুনছি তুমার বউ তানর বাপর বাড়ি আছে, তবে সঠিক জানলাম না রে বুবাই। যাইরাম। আচ্ছা, আচ্ছা, বাপর বাড়ি? তার বাড়িত গিয়া কিতা করতো? বাড়িত গিয়া তো কুনু লাভ নাই। কই লাগের নাই। কিতা অইছে আফা? আমারে খুলিয়া কও চাই। ও চুমকি, আইজ তুমার দুলাভাই বারই আওয়ার কথা। ও কিতা কও আফা? ওই, আইজকে 30 তারিখ না নি? বাড়িত তো গিয়া আমরারে পাইতা নায়। আমি চিন্তা করাম, ও বায়দি নি আইয়ইন। কে আইতা গো আম্মা? তোর বাপ গো মাই, 12 বছর বাদে জেল থাকি বারইয়া আইরা। ই বাদ বেটারে আব্বা কও কেনে গো? সাথী, তুই মুখ বন্ধ কর। ও আফা, এখন কিতা অইবো তে? আমি তো কুন্তা বুঝরাম না গো বইন। তুমার দুলাভাই আইলে নি, আক্কেল আলী। মাতবা তো। কিতা করবা? আমিও তো কুন্তা বুঝরাম না। কিতা অইছে? হকলে ইনো বইয়া কিতার গুল মিটিং করো? ঘটনা কিতা? ইয়ে, না মানে, ইনো আবার কিতা অইতো? আফা, তুমারে ইলা লাগে কেনে? কুন্তা নায় রে ভাই, তুই কই যাইতে? আমি আবার কই যাইতাম? অইলে তুমরারে তো দেখিয়া মনে অর কিচ্ছু একটা অইছে। কিতা গো মিতা, কিতা অইছে? আজকে আব্বা বুলে আইরা। তোর আব্বা? ও, আমি তো ভুলি গেছলাম। খুনি গুজে আজকে বারইয়া। এরে, দুলাভাইয়ে নায় একটা অন্যায় করিলিছইন। এর লাগি তো যাবজ্জীবন জেল খাটিয়া আইরা। তো কিতা অইলো? দেশর আইনরে সম্মান করি, আর নাইলে তারে আমি বেইল করাইয়া আনিয়া আমি তারে মার্ডার করলাম অনে। ও আক্কেল আলী, শুনা ভাইনু, তোর দুলাভাই আইলে কিচ্ছু কইস না। আসাইলায়। হুনো আফা, বুড়ো অইগেছো, অখন আর সংসারর চিন্তা করিও না, বাকিটা জীবন আমার অনো থাকবায় নে, বুঝছো নি? এরে, তুমি কিতা কইতে চাইরায়? কইতাম চাইরাম, আইনে করছে আইনর বিচার, আমার বাপর খুনর বিচার তো আমি অখনো করছি না, আমারটা বাকি রইছে। এরে। চুপ! ঘরো যাও। ও আক্কেল আলী। চুপ! ঘরো যাও। ই ব্যাপারে আমার লগে কুনু মাত নাই। ও চুমকি, অখন কিতা অইবো? ও আফা, চিন্তা করিও না, কিচ্ছু একটার ব্যবস্থা অইবো। আও, ঘরো আও। আয় গো মাই। আমি মোহাম্মদ কটাই মিয়া, চিনছত না নি রে মনা? হ্যাঁ, কটাই ভাই, তুমি কুনদিন বার অইলায় বা? আইজ সূর্য উঠার বাদে। ই একটানা 12টা বছর রে ভাই, কিলান কাটাইলে অত দিন? সুজা সংলাপ, রাইত ঘুমাইয়া আর দিনো কাম করিয়া। এরে, তুমি রে বা ভাই নানি অতটা দিন জেল কাটিয়া বদলাইলায় না। কে কইলো তোরে? জোয়ান কটাই হামাইলা, বুড়া কটাই বারইয়া আইলা, এবো বদলিলাম না নি? আচ্ছা বুঝছি, এরে, যাইতায় কই? বউ হুরুতার সন্ধানে। ছি কটাই, যে বউয়ে একটা দিন গিয়া তুমারে দেখলো না, অউ বউরে এখনো তুমি তুকাইরায়। বেটি মানুষ, কিলা যাইতো আছিল? আমি না করছি। বুঝলাম না, তুমি না করছো। আচ্ছা, ইতা বাদ দেও, ইবার যাও কইতে। না, তুমার বাড়ির পথ ভুলি গেলা? না, না, বাড়ি থাকি গিয়া আইছি। তারা মনে হয় আক্কেল আলীর বাড়িত আছে। খবরদার কটাই ভাই, হিবায় পাও আগাইও না। আক্কেল আলীয়ে তুমারে পাইলে জানে মারিলিবো। দূর যা, অতদিন কুনু গুসা রইছে নি? আর আমি তো সাজা ভোগ করিয়া আইছি। এরে হুনো, এর বাদেও রিস্ক আছে, যাইও না। লাইফ তো কাটাই লইলাম রে ভাই, আর কয়দিন বাঁচমু? মারিতে মারিলাইবো নে, বউ হুরুতা দেখিয়া মরি। এরে ও কটাই ভাই, আমার কথা আনতা হুনো, যাইও না বা। ও কটাই ভাই, দেখো চাইন বা, কার ডাকে কে উঠে। আচ্ছা যাও, এমনেও তাস খাইয়া আইবা এনে বাড়ি। মেম্বার সাব, আর কুনু খারাপ রিপোর্ট উপোর্ট আইলো নি? আমি তো ইতা কুকাম ছাড়িছি একবারে। ভাব লইস না, মস্তানি যে ছাড়ছত না, ইখান আমি খুব ভালা করি জানি। অউ কিতা কইন আপনে? আপনার আতর ফিটা খাইতে খাইতে মতর গাত 42,000 দাগ। আহা, ইতা তো তোর ভালার লাগি মারছি। আচ্ছা হুন, পারবি নি আমার এখান কাম করি দিতে? আপনার লাগি জান আজির মেম্বার সাব, খালি আদেশ করউক্কা। এগুরে মার্ডার করা লাগবো। আমারে টেস্ট কররা, নেই নি? হাছাই ছাড়িচ্ছি বা। বুঝছি তো সবতা ছাড়ি দিছত। আমার অউ কাম করিয়া সবতা একবারে বাদ দিলাইবে নে। আপনে কিতা হাছাই কইরা নি মেম্বার সাব? অয়, খালি মার্ডারটা করবে, বাকি গেলা আমি দেখমু। মেম্বার সাব, আপনে যে জাগাত অত করি কইরা, তে আরোকটা কাম করলেই না কিতা? অয়, অয়। তবে কামটা খুব কৌশলে করা লাগবো, যেলা কাক পক্ষীও খবর না পায়। হুন আমার। ও বেটি, তুমার নাম কিতা গো? আমার নাম জানি তুমি কিতা করতায়, তুমি কে? আমি কে? এরে গো ভাই, হুনো না। আচ্ছা, আচ্ছা, কও চাই তুমার আব্বার নাম কিতা? আমার আব্বা নাই, আমার আব্বা খুব বাদ মানুষ। ইতা কিতা কও বেটি? মা বাপ কুনুদিন বাদ অয় নি? আচ্ছা, অখান বাদ দিলাম। তুমার আম্মার নাম কিতা? ও বা, তুমি পাগল নি? অয় গো মাই, পাগল। আচ্ছা, ও বেটি, আমারে এক গ্লাস পানি খাওয়াইবায় নি? আচ্ছা, দিয়া। বুঝলাম। ই ফুড়িগু কার? আমার নি? আমার অইলে তো বাক্কা বড় অইগেছে। এই মিতা, উবা চাই। কারে পানি নিয়া দিরে? হ্যাঁ? আপনে কে? আমি? ওগো, তুমি? ও চুমকি, ই তুমার দুলাভাই। দুলাভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও জাহানারা, তুমরা ভালা আছো নি? আর ই কিতা আক্কেল আলীর বউ না কিতা? অয়, তুমি ভালা আছো নি? আমি আর ভালা। আচ্ছা, ও জাহানারা, আমার ফুড়ি কই? দুলাভাই, অউ না আপনার মিতা। হ্যাঁ? দূর, আও গো ভাই, আমার পিছে আও। না, না, তুমি বাদ মানুষ, আমার নানারে মারছো। এরে, বাবার শাস্তি অইছে গো মাই। যাবজ্জীবন জেল খাটিয়া আইছি। ও দুলাভাই, ঘরো আইউক্কা। আমি মামায় আইলে সব কইমু। এরে গো, তুমি ইন থাকি যাওগি, আর কুনু দিন ইনো আইও না। অউ কিতা কইলা জাহানারা? আমি যাইতামগি? আর তুমরা যাইতায় না নি? আক্কেল আলী আইলে বুঝাইয়া কইমু নে। ও দুলাভাই, কয়টা দিন তানর আগেদি পড়বা না, এমনে সবতা ঠিক অইযিবো নে। আর কিতা ঠিক অইতো গো বইন? ও মিতা, আস না বাবার গালাত। মামায় মারবা। আমি বুঝাইলাম। ও মিতা, মিতা গো। তুমি আর ইনো বাড়িলায় কেনে, যাওগি, আক্কেল আলী আইবো। ওই, যাইগি। আমার আর দুখ নাই। তুমরা যে বাঁচিয়া আছো, অখান আল্লার দরবারো হাজার হাজার শুকরিয়া, হাজার হাজার শুকরিয়া। কিতা বে, বড় চুকে দেখি খাড়া করলে, মাইর করতে না কিতা, এ? ওটাই, আমরার গুরি বেলফই, তুমরা খামোখা বুড়ো অইছো। সুখ কুনটা, টেনশন কুনটা বুঝো না। ও, টেনশনো আছস নি? তে কিতা অইছে ক চাই? এরে, কটাই ভাই আইছইন গাঁও, জানো নি? দেখা অইছে, কর হউর বাড়ি যায়, বউ আর হুরুতার খুঁজে। ওই, ইখান তো আমারেও কইছইন বা। বাধা দিয়া পারছি না আটকাইতাম। ই চিন্তা আমার মাথাতো আছে। চিন্তা কররাম, আক্কেল আলীয়ে নি আবার কটাইরে মাইর দইর করে। এরে, মাইর দইর কিতা মারাবা? ই শয়তানে পাইলে জানে মারিলিবো। না রে বা, ই যতটা টেনশন করে অতটা না। তার বউ হুরুতা আছে তো, বাঁচাইবা। হ্যাঁ, ও ডাকাইতর আত থাকি নি, বুঝরাম না। ও বুঝিয়া কিতা করতে তে? কটাই মিয়া আমরার কথা হুনলা নি? ওবা, ই বিষয়টা আমরার থানার ওসি সাবরে জানাইয়া রাখা যায়। না রে ভাই, থানা পুলিশ না, ইতা আমার ডর করে। আমি যাইরাম গি। তুমরা বেটাইন মানষর বিপদ আপদ দেখলে হরিয়া থাকো, খবিছ অকল। ইয়া আল্লাহ, কিতা করতাম বা শুনা। গাঁওত কিমান মার্ডার আরোকটা অই যায়। দেখিছে? ইয়া আল্লাহ, তুমি হেফাজত করিও বা গাঁওর মানুষরে। কটাই মিয়া সর্দারর বাড়ি, কিন্তু এখন অই গেছে এক খুনির বাড়ি। নে। ঠিক আছে, নিয়ত করলিছে, কিন্তু তুমি কে? অইলে তুমারে তো চিনলাম না রে পুত। তুমি কার কিতা? আমি মতই বা, মতই মস্তান। টেকনিকে 2 মিনিটের ভিতরে। আক্কেল আলী পাঠাইছে, নায় নি? ইয়ে মানে, তুমি জানলা কিলা বুড়া? ধরো। অউ নেও। ওবা, তুমি আমারে কে টেকা দেও? এরে, আমি কটাই মিয়া। আচ্ছা, আচ্ছা। অত সময় তো নি বাঁচার লাগি ফেস খেলাইরে, নায় নি? না রে বাবা, বাঁচার সাধ আর রইছে না। যাবজ্জীবন জেল খাটি আইছি, জিন্দেগি আর রইছে নি? যাবজ্জীবন জেল? কেনে বা? খুন করিয়া। এরে, তুমি আমারে মারিলাও দুঃখ নাই, কিন্তু অউ টেকাগুন আমার ফুড়ির গেছে দিলাইও। ওবা, যাচ্ছা কেউ কুনুদিন মরতে হুনছি না, তুমি মরতায় চাও নি? কিতা অইছে বাঁচিয়া? আর কার লাগি বাঁচতাম রে পুত? যাবজ্জীবন জেল খাটিয়া আইয়া এখন দেখি বউ হুরুতাও নাই। আচ্ছা বা চাচা, একটা জিনিস আমি বুঝলাম না, আক্কেল আলী তুমারে মারতো চায় কেনে বা? তার বাপর খুনর বদলা লইতো রে বাবা। এক কাম কর, দেরি করিস না, তুই আমারে উদ্ধার কর। বুঝলাম না, ইলা কেউ মরণ স্বীকার করে নি, নিশ্চয় কুনু কারণ আছে। কিতা অইলো বেটা? না বা, চিন্তা কররাম। কিতা চিন্তা করস? এরে হুন, আমারে মারলে আক্কেল আলীয়ে তোরে কুন্তা দিতো নায়, উল্টা আরো জেল খাটাইবো। এক কাম করিস, আমার বাড়ি ঘর হুনাই নিস কি? না রে বাবা, ধরো, টেকাও কিনে নেও কি? হ্যাঁ? নেও কি টেকাও কিনে? ও বেটা, ও মস্তান বাবাজি, দেখো তো, গেল কি? হাই। মামা, আজকে আমার বাবা ও বেটাও আইছে। হ্যাঁ? হাছাউ কইরে নি? চুমকি? এই চুমকি! জি। কিতা অইছে? চিল্লাই বাড়ি মাতাল গেছলিস কেনে? তাই কিতা কয়? বাড়িত আজকে কে আইছিল? তে আইবা না নি? তার বউ হুরুতার কাছে আইলে কিতা অইছে? হেই খন্নাসর ফুড়ি, বউ হুরুতা মাতাস কিতারে? আমার বাপর খুনি বান্ধিয়া থইলে না ওগুরে। ও আক্কেল আলী, ভুল তো মানষে করে। তোর দুলাভাই তো যাবজ্জীবন জেল খাটিয়া আইছইন। দুলাভাই? কিগু দুলাভাই? খাড়াও, দুই এক দিনর ভিতরে খবর পাইলিবায়, তুরা সবর করো। খবর পাইলিমু? ইতা কিতা মাতো তুমি? কিতার মাততায় গো বইন? তুমার জামাইয়ে কটাই ভাইরে মারার লাগি মস্তান রেডি করছে। ও আক্কেল আলী, ইতা কিতা হুনি রে? মনো করো ঠিক হুন, খুনিরে দুনিয়ার মাটিত রাখতাম নায়। হুন রে আক্কেল আলী, কটাই ভাইয়ে মানষি অপরাধ করছইন, ই শাস্তি তাইন পাইছইন, আর মুরব্বি বেটাগুতারে কষ্ট দিস না। মনাই ভাই, তুমারে সম্মান করি অতার লাগি কইরাম, তুমি যাওগি। ই ব্যাপারে কিচ্ছু মাতার লাগি আমার লগে কুনু সময় আইও না। দেখো গো বইন, ই খন্নাসরে কে বুঝাই? এরে, আমার কথাখান হুনো। চুপ! সব যাও আমার সামনে থাকি। যাও! ও মেম্বার, তুমি আইনর মানুষ রে বা। মনাই ভাই, তুমি আমারে আইন শিখানি যাইও না। তুমি যাওগি ভাই, আমি খুশি অইমু। এরে ভাবি গো, পারলে বুড়া জামাইরে কিচ্ছু করিও। এই আরে। ও আক্কেল আলী। চুপ! আমার লগে ই ব্যাপারে কুনু মাত নাই, যাও ঘরো যাও। যাও! কটাই, তোরে আমি কিতা করি দেখার বাকি। তোরে আমি দুনিয়াত রাখতাম নায়, ই দুনিয়া থাকি তোরে আমি তুললে। কিতা বা কটাই ভাই, কিতা খবর? না, খবর কুন্তা নাই রে ভাই, বাজারো যাইরাম, খাইয়া তো বাঁচা লাগবো। ও ভাই রে, টেকা পয়সা আছে নি, না লাগবো? আছে রে ভাই, জেলো বইয়া বাক্কা রুজি করছি। জেলো রুজি করছো? কিলা বা কটাই ভাই? দূর বেটা, হকল কথা কওয়া যাইতো না। তোর যুদি বেশি জানার দরকার লাগে, তে একবার গিয়া দেখিস। অখন তুই যাইতে কই? যাইতাম আছলাম তুমার গেছে। এরে, মনাইয়ে তুমারে কুন্তা কইছে অইছে নি? আক্কেল আলী আমারে মারিলাইতো খাড়াইছে। মারিলেক, বাঁচিয়া কিতা অইতো? ও ভাই রে, এক কাম করো, থানাত গিয়া জিডি একটা ধরাইলাও। সবতা জানোস, তে আর মাতরে কেনে? নিজেও যাইতায় নায়, কুন্তা মাততায় নায়, আমারেও মাতবার দিতায় নায়। মাততে কিতা কম মাতছত নি? আচ্ছা, এক কাম কর, আট আমার লগে বাজারো। আইজ রাস্তার মুখ বইয়া 12 বছর বাদে দুই ভাইয়ে চা খাইমু। যাইতায় নি? তে আটো। ওই, ওই। ছোট ভাই, আখতা ধরে দেখি তুমি বাড়িত আইলায়? ওই হোস্টেল বন্ধ, ও আইলাম। ভাইসাব কই? ও ছোট মামা, আমার লাগি কিতা আনছো? আগে দিলাও বা। ধর বেটি, বেগো সবতা আছে। যা, ঘরো যা। বাপ যা, তুই আইছস বউত ভালা অইছে রে ভাই। তোর দুলাভাই। আমি জানি তো, আমি খবর পাইয়াউ আইছি। হুনো ছোট ভাই, দুলাভাই আইছইন, বুঝছো নি? কিন্তু তুমার ভাইয়ে কিচ্ছুতে মানরা না। এরা মারামারি করবো, গুন্ডা পর্যন্ত বারা করছে। আল্লার বাঁচাই, ইতা বাদ দিলার বাবা, ইতা কুন্তা মনো আনিস না। আফজল, তুই কুন সময় আইছস? ও তো ভাইসাব, বালা নি? বালা আছি। আমার ভাই কিতা বাড়িত আইতেউ কিতা কানাকানি চলের দুইজনর? তারা আমারে বুঝাইরা, ও খুনিও গিরে তুমার আত থাকি কিলা বাঁচাইতাম। আফজল! ধমক দিও না আফা, তুমার জামাই কটাই মিয়া আমার বাপর খুনি, আর আমার বাপর খুনিরে আমি বাঁচানিত আইছি না, মারাত আইছি। সাব্বাস আফজল, সাব্বাস। বাপর বেটা, ও নইলে আমার ভাই। অতই নি রে, কুনু হারা যায় নি। কিতা বা মনাই চাচা, কুন্তা কইতা না কিতা? ও বেটা, তুই কটাই ভাইরে চিনস নি? আগে চিনতাম না বা, আইজ চিনলাম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বেটা, কিলান চিনলে? তানরে ফাইলছস নি? ডরাইও না বা, আমি গেছলাম কটাই চাচার বাড়ি, গিয়া তাইনর লগে দেখা করি আইছি। ও পুত, মানুষটা বড় অসহায়, যাবজ্জীবন জেল খাটিয়া আইছে। সবতা জানি, তবে যা জানি না, জানা লাগবো। আর কিতা জানতে বেটা, তোর আল্লার দোয়াই, বুড়া বেটা গুতারে মারিস না, অভিশাপ লাগি যিবো, মরি যিবো অভিশাপে। হুনো মনাই চাচা, মতইয়ে পয়সা খাইয়া টেকনিকে অপরাধীরে শাস্তি দেইন, বিনা অপরাধীরে আবার শাস্তি দেইন না। ও বুঝছস রে পুত, হুন, কটাই ভাই যুদি দুষী অইন, তাইন তো দুষ খাটাইয়া আইছইন, যাবজ্জীবন জেল খাটিয়া, তানরে আর দুষী কওয়া যায় না। চিন্তা করিও না মনাই চাচা, আমি তো মারতাম নায়, আর আমি থাকা অবস্থায় কটাই চাচার শরীলো কেউ একটা ফুলের টুকা দিতো পারতো নায়। আচ্ছা রে পুত, যা। যাই গিয়া। যা। যাই হোক, বারাটি গুন্ডা এগুরে তো বুঝাইলাম, অইলে হুকুমদারিরে বুঝাইতাম। ইয়া আল্লাহ, দেখি দেখি। ও আক্কেল আলী, ভালা আছো? আফজল, তার সাহস দেখরে, আমরা তারে তুকাইয়া মারার লাগি, আর হে আমরারে জিগায় ভালা আছি। ওগো আফজল, কত বড় অইছে। ভালা আছত নি রে ভাই? ভালা আছি জিগায় কিতা বে? আইজ তোরে। আফজল, ইলা নায়। তারে মারার লাগি মানুষ লাগাইছি। ভাইসাব, ইগুরে মানুষ দি মারাইতাম কিতা বা? নিজর আতে শাস্তি দিতাম। না, না, বাদে আমরারও জেল খাটা লাগবো, বুঝছস না নি? ও আক্কেল আলী, ও আফজল, আমি তুমরার বনি জামাই। তুমরা আমারে মানুষ দি মারাইতায় কেনে? তুমরার বাপরে আমি মারছি, আমি নিজে তুমরার সামনে খাড়া, তুমরা আমারে মারিলাও। তোর মতো খুনিরে মারিয়া আত নষ্ট করতাম নায়, তোরে ফতুয়া দি মারাইমু। আর কিতা বাকি রইছে রে ভাই মারার? যাবজ্জীবন জেল খাটিয়া আইছি, বউ হুরুতা থাকিয়াও নাই, বাঁচিয়া কিতা করতাম? কি ডায়লগ দের দেখরায় নি ভাইসাব? তুমি আমারে একটা সুযোগ দেও, বুড়ারে আছাড়িয়া মারিলাইমু। পারবে রে ভাই, আল্লায় তোরে জোয়ান বানাইছে, পারবে। এ আফজল, আট, মতইরে তুকাইয়া বার করা লাগবো। আট। দেশো আর থাকা যাইতো নায়। তোমারে তুকাইরাম। আমারে তুকাইরা? কেনে বেটা? আমার উপরে কুনু রিপোর্ট টিপোর্ট আছে না কিতা? বাবা, কন্ট্রাক্টো তো তোমার নামও আছে। ও বাবা, ইতা কিতা কও? আমারে মারতায় কেনে? এসে না আমার বউ এতিম অই যাইবো। দূর মাইনে নে ওরা। এতিম নায়, বিধবা কও। হুশ গেছে কি রে বাবা, তোমার চেহারা দেখিয়া? আচ্ছা কও চাই, কুন কল্লা কটাই মিয়ায় আক্কেল আইলে আমারে কয়, তোমারে মাইরা গাঁও ছাড়া করতাম, ব্যাপার কিতা? না রে পুত, 12 বছর আগে তো আমি হুরুমুরু আছলাম, হি সময় বুঝ আছিল না। 12 বছর আগে তুমি হুরু আছলায় নায় নি? ওবা, আমার তো তোমারে সন্দেহ অর। ও বেটা, এই, কিতা সন্দেহ অর? আমারে ফাঁসাইলিরে না কিতা? ওবা, ফাঁসাইতাম কও কিতা আবার? তুমি তো রে বাজান, মতই টেকনিকো ফাঁসি গেছো। আক্কেল আলী, ও মেম্বার। কে? এই মনাই গো। এটা মনাই ভাই, তুমি আবার আইছো নি? ও, আফজলরেও দেখি। আইছলাম বাবা, শয়তানরে তো বুঝাই আইলাম, অইলে তুমাতানরে কিলান বুঝাই? কুনু লাভ নাই মনাই ভাই, কটাইরে বাঁচানির কুনু রাস্তা নাই। কেনে রে, কটাইরে মারিয়া কিতা তুমরা বাঁচবায় নি বুঝো? ওবা, হুমকি দেও না কিতা? হুনো, আমার জীবন বাঁচিয়া থাকতে আমার বাপর খুনিরে আমি দুনিয়াত রাখতাম নায়। ঠিক কইছো ভাইসাব, দরকার লাগলে জীবন দিমু, তারপরে বাপর খুনিরে বাঁচাই রাখতাম নায়। আইজু, আইজু মারার সুযোগ রে ভাই, বুঝছো? যদি মারতে চাস, আইজু মারিলা, বুঝছো? ওগো, তুমি ইনো কিতার লাগি আইছো? তুমরারে শেষ দেখা দেখাত। আইজু আমি দেশ ছাড়িয়া ইন্ডিয়াত যাইমু গিয়া। ইন্ডিয়াত? তুই বাঁচিয়া থাকলে না ইন্ডিয়াত যাইতে। ভাইসাব, তুমি আমারে আর বাধা দিবায় না। কারে মারতে বেটা আফজল? এক ফেরেস্তা মারিয়া শান্তি পাইবে নি বুঝোস? ফিরিস্তা? শয়তানরে ফিরিস্তা কইরায় নি? এই বেটা, এই, মুখ বন্ধ কর। কটাই চাচা, তোমার জবানটা খুলো রে বা। আজকে সত্যিকারের ঘটনা সবাই হুনতে অইবো। কিওর সত্যিকারের ঘটনা বেটা? আসল ঘটনা তো অইলো গিয়া, আমি আমার হউরর খুনি। না কটাই ভাই, তোমার হউরর খুনি তো অইলো অউ আক্কেল আলী। ইতা কিতা কও, কবির ভাই? ভাইরে, তোর বাবা তোর ভাইরে জুয়ার টেকা দিছলা না করি, অউ তোর ভাই আক্কেল আলীয়ে হাড্ডি বাড়ি বাড়ি। ইদর আগর দিন বড় আশা করি আমার হউরর লাগি লুঙ্গি আর একটা পাঞ্জাবি লইয়া আইছলাম। আইয়া ঘরো হামাইয়া দেখি আক্কেল আলী খাড়া, আর আমার হউরর রক্তই ভাসিয়া যার, নিস্তেজ। দুলাভাই। অউ সময় আমার হউরে একটু জ্ঞান আছে, আমারে একটা কসম দিলা। অউ কসমর কারণে কটাই ভাই যাবজ্জীবন জেল খাটলা। ওগো, ইতা তুমি কিতা কও? ওই, ওই, আমার হউরে আমারে কসম দিয়া কইলা, যেছা লাখান আমি তান ফুয়া আক্কেল আলীরে বাঁচাইতাম। তান বড় আশা, তান আক্কেল আলী লেখাপড়া করিয়া জজ ব্যারিস্টার অইতো। অখান চিন্তা করি আর কিতা করমু? অউ খুনর দায় আমার ঘাড়ো লইলাম। হুনো ভাই, ই সারা ঘটনা আমি জানি। একমাত্র কটাই ভাইর কারণে আমার মুখ অতদিন বন্ধ রাখছিলাম। অউ ভাইগুতার লাগি আমি যাবজ্জীবন জেল খাটলাম, কিন্তু ভাইগুতা ই 12 বছরর মাঝে একটা দিন গিয়া দেখলো না আমি আছি না মরছি। আউ দুখ পানি অইগেলো, মনো করলাম বারইলে আমারে মাথাত লইয়া ঘুরবো। কই, এর বিনিময়ে আমারে মারিলাইতো চায়। কিতা রে আফজল, অখন ক তুই তোর বাপর খুনিরে কিতা করতে? ভাইসাব, অউ নি তুমার আসল রূপ। এই, তোরে তো ভাই ডাকলে পাপ অইবো বে, পাপ অইবো। দুলাভাই, তুমি আমারে মাফ করি দেও। আসলে আমি ডরাই গেছলাম, তুমি যদি জেল থাকি বারইয়া সবটা ফাঁস করি দেও। আফজল, অউ তোর ভাইর কারণে আমার জামাইয়ে যাবজ্জীবন জেল খাটছইন। আইজ তোর গেছে আমি বিচার চাই, ন্যায় বিচার চাই। আচ্ছা, আমি বিচার করমু, নিজর আতে বিচার করমু। আফজল, আমি তোর আপন ভাই, আমি তোর বড় ভাই। কিওর ভাই? কিগু ভাই? দুলাভাই, তুমি তুমার আতে বিচার করো। না রে। না, না। আমি তো সব শাস্তি মানিয়া নিছি, খালি অউ আক্কেল আলী কুতার কারণে। আমি কিলা তার উপরে দা চালাইমু? দুলাভাই, আমি অনেক বড় ভুল করিলিছি, অনেক বড় ভুল করিলিছি। তুমি আমারে মাফ করি দেও। আমি তোরে বউত আগে মাফ করি দিলাইছি। এইখানে ভাই। দুলাভাই, তুমি যাইও না। আব্বা। আব্বা। এই রে ভাই।